月光光，Come on come on。 日頭下月光光。 今晡日月光姊啊，愛摎大家講个老古人言啊，就係大欄牛踏無屎。 大欄牛踏無屎。 這句話意思啊，就係講啊，頭擺人啊，畜牛个時節呢，一定愛關到牛欄裡，關到，啊，停！欸，當吵呢，你還搶等講，麼人聽个時你都講麼个啦？ 無，愛用个啥？ 啊，無細妹，你對該片講。 好。 阿秀，你對該片講。 好。 𠊎呢，對中央來講，恁樣啊，自家講自家，就毋會亂吵吵个啦，吼。 哎喲，還係𠊎講最好聽哦。 係啊係啊，這下真係一隻好想法哦。 該你就開始了。 好。 大欄牛踏無屎，先講啊，頭擺畜牛个時節，大家來講啊。Stop！吼，都兩儕哦，正經係大欄牛踏無屎。 嘿嘿，𠊎講這毋著哦。 係啊，這位總係用到這位。 麼人講个，用到這位最適合个，你知這句話係麼个意思無？ 𠊎知咧，𠊎知咧。 哦，好，該你講。 意思係有得必有失，福禍相依。 仰般講啊？ 哦，這係因為啊，頭擺農業社會啊，毋係有當多人畜牛？ 係啊。 該畜牛个人啊就發現，欸，奇怪咧，該牛啊畜到越大啊，這牛啊越會發病呢。 做麼會恁樣呢？ 哦，因為牛當肥啊，肉當多啊，毋好運動，該屙毋出屎，就容易便秘，一便秘就屙毋出屎啊，哎呀，做毋出屎啊。 你講到該便秘咧，亂講，這位啊，毋係這意思。 哦，毋知哦，該換你講。 好，這啊，大欄牛踏無屎，意思啊，就係講大家愛因時制宜，懂得變通。 仰般講咧？ 頭擺啊，該畜牛个人家，會摎細牛仔畜在細牛圈裡背肚啊，啊，牛慢慢大咧，牛屎乜越來越多，該佢兜一下落去該細牛圈裡背肚，就到滿兜个牛屎。哎喲，屙糟死咧，該愛仰結煞呢？好，佢兜啊，就摎該細牛圈改做大牛圈，等佢兜就講落去个時節，嘿嘿，就毋會兜到牛屎啊。 哦。 細妹啊，照你恁講，也做得講大欄豬、大欄馬，做麼係大欄牛踏無屎？你講𠊎著毋著？著毋著嘛？你講係毋係嘛？𠊎有理無？ 吼，你這兩條牛仔，毋好在該緊鬥緊鬥！𠊎摎你講，全部毋著。 哈？毋著？ 嗨，𠊎看你兩儕吼，一定啊吼，無畜過牛仔吼，無看過人畜牛仔吼。摎你兜講，這頭擺人畜牛仔啊吼，一定愛關到該牛欄裡肚哦，愛餵這个肥料分佢食啦。這無食忒个肥料呢，該牛仔就會恁樣踏來踏去，踏來踏去啊，做有機个肥料啊，這種工作啊，就安到踏屎。哦。欸，大欄牛啊，就係講，到牛欄裡肚啊，關了一大群个牛仔啦。你愛想看啊呢，牛欄裡肚關了恁多个牛仔呢，欸，該活動空間就變細啊，行動也無自然个啊，也仰踏屎呢？ 該踏毋忒咧。 該肥料毋係無咧？ 係啊，故所啊，牛仔一多，毋單淨做毋得提高啊肥料个產量，顛倒攪亂忒了踏屎个工作，也就安到大欄牛踏無屎。 對啊，正經係牛多壞事。 係啊，一個團體裡肚啊，係講人多話多，做事無效率啊，就會分人笑來講係大欄牛踏無屎。 哦，原來係恁樣呢啊！ 啊，像兩儕吼，頭下一出來就恁樣吵來吵去啦吼，講麼个就無人聽个事啦，𠊎就做得講兩儕係啊。 欸，大欄